చిన్నపిల్లలకి బాగా యూజ్ అయ్యే వీడియో ఇది. ఇది కప్రల్లాకు చెట్టు. నా ఛానల్ ఫస్ట్ టైం చూసినట్లయితే సబ్స్క్రైబ్ చేసుకోండి, అలాగే లైక్ చేయండి. చిన్నపిల్లలకి బాగా యూజ్ అవుతుంది. కప్రల్లాకు ఒక 5 తీసుకొని వాటిని నీట్గా వాష్ చేసుకొని ఒక్కొక్క ఆకుని బాగా వాష్ చేసుకోవాలి, ఎందుకంటే దాంట్లో చిన్న చిన్న మట్టి ఉంటుంది. ఇందాక ఈ వీడియోని ఆల్రెడీ ఒకసారి ఎడిట్ చేసి పెట్టాను, కానీ దాంట్లో వాయిస్ బాగా రాలేదని మళ్ళీ పెడుతున్నాను. వాష్ చేసుకున్న తర్వాత స్టవ్ వెలిగించుకొని బాండట్లో ఆకులు వేసుకొని బాగా వాడ్చుకోవాలి. వాటర్గా వస్తాయి ఆకులు. మార్చిన తర్వాత ఒక్కొక్క ఆకుని బాగా వేరుగా చేసుకొని వాడ్చుకోవాలి. విడివిడిగా చేసుకొని బాగా వాడిన తర్వాత స్టవ్ ఆపేసుకోవాలి. బాగా వాడిపోయినాయి, స్టవ్ ఆపేసుకొని నెక్స్ట్ ఒక బౌల్ తీసుకోవాలి. ఈ వీడియో నచ్చినట్లయితే షేర్ చేయండి. చిన్న క్రిస్టల్ సాల్ట్ కొంచెం తీసుకొని బౌల్లో వేసుకోవాలి. ఆకుల్ని పిండాలి, గట్టిగా ప్రెస్ చేసుకోవాలి. వాటర్ అనేది బౌల్లోకి పడుతుంది. 5 ఆకులు అట్లానే పిండేసుకోవాలి. బాగా వాడ్చాం కాబట్టి వాటర్ అనేది చాలా కంటెంట్ ఎక్కువ ఉంటుంది ఆకుల్లో. అవి నలిపిన వెంటనే వాటర్ వచ్చేస్తుంది. ఇది బాగా యూజ్ అవుతుంది చిన్నపిల్లలకి. దగ్గున్నా జలుబున్నా ఇది మార్నింగ్ టైం అయినా ఈవినింగ్ టైం అయినా ఒకసారి పోస్తే చాలు. ఇదేమి ఇన్ఫెక్షన్స్, సైడ్ ఎఫెక్ట్స్ ఏమీ రావు. చాలా మంచిది. ఇది నాకు మా అత్తమ్మ చెప్పింది, నేను మీకు చెప్తున్నాను. ఆ సాల్ట్ క్రిస్టల్ సాల్ట్ మిక్స్ అయ్యేదాకా కొంచెం వెయిట్ చేసి దాన్ని చిన్నపిల్లలకి పోసేయాలి. ఈ వీడియో చూసిన వాళ్ళకి థ్యాంక్స్.